అహ్మదాబాద్ విమాన ప్రమాదం తర్వాత జరిగిన ఓ సంఘటన అందరినీ ఆశ్చర్యపరుస్తుంది. ప్రమాదంలో 241 మంది ప్రయాణికులు గుర్తుపట్టలేనంతగా కాలిపోయారు. వాళ్ళ సామాగ్రి కూడా నామరూపాలు లేకుండా పోయింది. కానీ విమానంలోని ఓ ప్రయాణికుడి దగ్గర ఉన్న భగవద్గీత మాత్రం ఒక్క పేజీ కూడా కాలిపోలేదు. ఈ విషయం అందరినీ ఆశ్చర్యానికి గురిచేస్తుంది. దాదాపు అణుబాంబు తీవ్రతతో సమానమైన పేలుడు కారణంగా ప్రయాణికులు గుర్తుపట్టలేనంతగా కాలిపోయారు. విమానం కూడా ఆనవాళ్లు లేకుండా పూర్తిగా ధ్వంసమైంది. అయినా భగవద్గీతకు ఏమీ కాకపోవడం అందరినీ ఆశ్చర్యపరుస్తుంది. సహాయక కార్యక్రమాల్లో పాల్గొన్న ఓ వ్యక్తికి భగవద్గీత దొరకడంతో అతను దాన్ని మీడియాకు చూపించాడు. ఆ దృశ్యాలు సోషల్ మీడియాలో ఇప్పుడు వైరల్గా మారాయి.